నేనైతే బాగున్నానండి. ఏం చేస్తున్నారు? మీ అందరికీ గుడ్ మార్నింగ్ అండి. నేనైతే బాగున్నాను, మీరు బాగుండాలని అయితే ఆ ప్రభుని అయితే కోరుకుంటున్నాను. ఇప్పుడైతే 5:30 అవుతుందండి టైం. చెప్పాను కదా బాబుకి ఎగ్జామ్స్ ఉన్నాయని. ఇప్పుడైతే లేచాను అనమాట. టీ అయితే పెట్టేసుకున్నాను, వాకిలు కూడా ఎన్ని ఊడ్చేసుకున్నాను. చదివిద్దామని లేపాను వాడిని. అయితే వాడైతే చదువుకుంటున్నాడు. బ్రో హాయ్ చెప్పమ్మా. ఇప్పుడైతే చదివాడండి. చాలాసేపు అవుతుంది లేచి చదువుకున్నాడు. ఇప్పుడైతే స్నానం చేసి అయితే తొందరగా అయితే వెళ్ళాలి. మొన్నైతే హాల్ టికెట్ కూడా ఇచ్చారనమాట. మా పాప ఎగ్జామ్స్ కాబట్టి మీరు అందరైతే బ్లెస్ చేయండి, బాగా రాయాలని. మా పాపతో పాటు చదివే వాళ్ళందరూ కూడా బాగా రాయాలని మీరైతే బ్లెస్ చేయండి. ఇప్పటివరకు అయితే ఇదనమాట. ఈరోజు కూడా డైలీ బ్లాగ్ అయితే తీసుకుంటా. వీడియో కంటిన్యూ చేస్తే మీరైతే చూసేయండి. ఫ్రెండ్స్, ఇప్పుడైతే బావ అయితే 5ంటికి పనికి వెళ్ళాడండి. చెక్కలు అయితే కట్టాడనమాట. 5ంటికే లేచి వెళ్ళి ఎప్పదీసి అయితే వచ్చాడు మన పని అయితే. ఇప్పుడైతే మళ్ళీ బయట కూలికి అయితే వెళ్ళాలండి. ఇప్పుడైతే 6 అవుతుంది. టీ పెట్టి అయితే ఇచ్చాను. ఇప్పుడే వచ్చాడు అనమాట 5ంటికి వెళ్ళి. ఇప్పుడైతే బావ కూడా వెళ్తాడండి మళ్ళీ పనికి అయితే. సింపుల్ పని అంతా అయితే అయిపోయింది. ఇప్పుడైతే వంట అయితే చేస్తున్నాను. ఇదిగోండి చిక్కుడుకాయ తాలింపు, గోరు చిక్కుడుకాయ. ఇక్కడైతే బెండకాయ పులుసు అయితే చేస్తున్నాను. ఈరోజైతే మా వంటలు అయితే అవేనండి. ఇంక ఇప్పుడు అయిందండి ఇంట్లో కొన్ని మొత్తం అయితే. ఎండలు అయితే మామూలుగా లేవండి. అసలు బయటికి వెళ్తే సెగ వస్తుంది మొహానికి అయితే. అంత ఎండగా ఉంది. పాపం బయట పని చేసే వాళ్ళ పరిస్థితి ఏంటో నాకేం అర్థం కావట్లా. బావ అయితే బయట పనికి వెళ్తాడనమాట. అసలు ఇంటికి వచ్చేసరికి పాపం వాళ్ళ పరిస్థితి చూస్తుంటే చాలా జాలేస్తుంది. కాకపోతే మనం ఏం చేయలేం కదా, మనం పని చేసుకుంటేనే బతకగలం. ఇప్పుడైతే ఇదనమాట. మళ్ళీ పిల్లడు స్కూల్ నుంచి వచ్చాకైతే మళ్ళీ వీడియో కంటిన్యూ చేస్తాను ఫ్రెండ్స్. నేనైతే బయట అయితే కూర్చున్నాను అనమాట. ఇదిగోండి ఎండ చూడండి, మామూలుగా లేదు, మామూలు వడగలేదు. వీడియో అప్లోడ్ చేస్తాను అనమాట. వీడియో అప్లోడ్ చేస్తే సిగ్నల్ అయితే రావడం లేదు. ఇంట్లో అయితే బయట కూర్చున్నానండి. ఎండ సగం మామూలుగా తగ్గట్లేదు, సిగ్నల్ ఉండలేదు ఇంట్లో వీడియో అప్లోడ్ చేయడానికి. అయితే ఒక్కోసారి పైకి కూడా వెళ్ళాల్సి వస్తుంది 4 స్టేర్లు ఎక్కి. ఎన్నో బాధలు పడితేనే కదండి వీడియోలు అయ్యేది. ఎన్నో బాధలు పడితేనే కదా వీడియోలు అయ్యేది. కానీ ఎన్ని బాధలు పడ్డా, ఎన్ని చేసినా మనకంటూ ఒక సక్సెస్ వస్తేనే ఆ బాధలకి సంతృప్తి అయితే ఉండిద్ది అనమాట. మనల్ని సపోర్ట్ చేసేవాళ్ళు ఉంటే మనం ఏదైనా చేయగలం. సపోర్ట్ చేసేవాళ్ళు లేకపోతే మనం ఏమీ చేయలేము. అది నేనైతే ఆ మాట అయితే చెప్దాం అనుకుంటున్నాను. ఇప్పుడైతే ఈ వీడియో అయితే అప్లోడ్ చేస్తున్నాను. ఇప్పుడైతే కూర్చున్నాను. బావ కూడా వచ్చాడనమాట, భోజనానికి వచ్చాడు. ఇప్పుడైతే భోజనం పెట్టాలన్నమాట. ఇంకా పాపకి అయితే ఫోన్ ఇచ్చి ఇక్కడ కూర్చోబెట్టి అయితే నేనైతే ఇంట్లోకి వెళ్ళి భోజనం అయితే పెడతానమాట. బావకి వీడియో అప్లోడ్ అవ్వాలి కదా. ఇప్పుడైతే బాగా వచ్చాడని చెప్పాను కదా. ఇదిగోండి ఎండకైతే మాకు మిరిండా తీసుకొచ్చాడనమాట. మధ్యాహ్నం అడిగానంట. పని అయితే అయిపోయింది, ఒక మంది చేయలేకపోతున్నారు. ఇప్పుడైతే మేము పైకి వెళ్తామని చెప్పాం కదా. ఇప్పుడైతే వెళ్తాం ఫ్రెండ్స్. టైం అయితే 6 అయింది. ఇప్పుడైతే వెళ్తాం అనమాట. పైకి వెళ్ళి మళ్ళీ చూపిస్తాం. వెళ్తున్నామండి 4 స్టేర్లు ఇదైతే. ఫ్రెండ్స్, ఇప్పుడైతే వచ్చాం పైకి. అయితే చాలా రోజులు అవుతుంది వచ్చి. అయితే 4 స్టేర్లు అండి. ఎక్కలేక రావట్లేదు. నేనైతే చూపించాను కదా మన వీడియోస్లో అయితే ఉంది. కొంచెంసేపు అయితే స్పెండ్ చేసి అయితే వెళ్తామండి. ఆ మేడపై నుంచి వచ్చాకైతే నేనైతే ఏం వీడియో అయితే ఇంకైతే తెలియదండి. తీసిన వాటికైతే నేనైతే అప్లోడ్ చేస్తాను. మా వీడియోస్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.